আসসালামু আলাইকুম, welcome to Sylhet to London. এখন আছি মৌলভীবাজার চমনাত। আপেলর কেজি কত করি ভাই সাহেব? 180 টাকা। আমরা দেখি আর এক ভাই অনো মসজিদ, আমার পিছনে অইলেন দেওয়ানি মসজিদ। মৌলভীবাজার সবচেয়ে বড় মসজিদ দেওয়ানি মসজিদ। দেওয়ানি মসজিদর সামনে ভাইয়ে, আপনারা দেখতা পাররা যে লইয়া বইছে আম, আপেল আর, ভাইর নাম কিতা? মাহবুব। বাড়ি কই? বাড়ি কালিয়াজুড়ি। তে মৌলভীবাজার কতদিন ধরি? 2 মাস। 2 মাস ধরি। ওটা কেজি কত করি কইলা আপেল? 150 টাকা রাখা যাবে। 150 টাকা কেজি। কেজি কতটা ধরে? সাত আটটা। সাত আটটা ধরে কেজি। তে 150 টাকা অইলে আটটা দাম প্রায় 10 টাকা, 15 টাকা লাভ অই যায়, মানে 15 থেকে 17 টাকা পড়ি যায় তার দাম। আর ওই ভাই, ফরমালিন আছে নি না? ফরমালিন আছে নি ওটা? না ভাই, এটা জানি না ভাইয়া। মোহাম্মদ ফেজল ভাই, ওইটা ফরমালিন আছে নি না? তাইনও জানইন না, তাইন আনছেন, আনিয়া বিক্রি করে, জানি। আচ্ছা, আচ্ছা। আর এনো কিতা ফ্যামিলি লইয়া থাকো নি? না, মৌলভীবাজার? না। একলা থাকো না? তো ভিউয়ার্স, আর আরেকটা জিনিস দেখাই, আম, খুব বড় আম দেখি আর। কেজি কত? এটা পড়বে 90 টাকা। 90 টাকা আমর কেজি। আম কত আছে কেজি? কেজিতে দুই পিস ধরবো। দুই পিস ধরবো 1 কেজি, তার মানে একটা দাম 50 টাকা প্রায় একটা আমর দাম। আর ডেইলি কত বিক্রি হয় এমনি আনুমানিক? 60, 65, 70। ওলা বিক্রি হয়। তো ডেইলি মোটামুটি লাভ যেটা হয়, ওটা দিয়ে অই যায় নি আপনার টাকা খাওয়া বাড়া? 200-250 চলে। চলন যায়, চলে যান যায় দিলে। তাই করে সমান সমান। সমান সমান। তাই মোটামুটি চলের বালা? হ্যাঁ, চলে মোটামুটি ভালো। আর ভ্যান কি নিজর নি না ভাড়া? না, ভাড়া। ভ্যান ভাড়া কত দাও? ভ্যান ভাড়া মামা 50 টাকা। 50 টাকা? দৈনিক। দৈনিক। আর এমনি যে থাকা খাওয়া যে নেই? থাকা খাওয়া মনে হয় যে মেস ভাড়া নেই মাসে 3000 টাকা। এই মোহাম্মদ ফজল ভাই আছেন, ইকবাল ভাই, দাড়ি কিতা? দাড়ি তো আমার রাখা রে ভাই। নিয়ত করি রাখা, প্রায় 4 বছর অই গেছে আমার দাড়ি বয়স। আর মোটামুটি চলি যায়, না নি? ওকে, ধন্যবাদ ভাইরে। আপনার আজকে কিতা আর বনি অইছে নি? হ্যাঁ, বনি অইছে। কত বেচছো? 200-250 টাকা বেচছি। 200-250 টাকা বেচিলিছইন। তে লাভ কত অইছে 200-250 বেচিয়া? এই 25 টাকা। 25 টাকা লাভ অইছে 200-250 বেচিয়া। তে মোটামুটি 1000 টাকা বেচলে মোটামুটি 1400-1500 টাকা লাভ হয়। তো ধন্যবাদ ভাইরে। আল্লাহ। আস্তে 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 আস্তে, ওই দেখি মৌলভীবাজার পান্তি হচ্ছে। ভিউয়ার্স, কিতা খবর সবর আপনারা সবর? গেলে বেশি সাউন্ড হুনা যাইতো নায়, কারণ হচ্ছে gain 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 গাড়ি ঘোড়া, বেশি সাউন্ড। তো, কি কই আপনার লগে মাতি, আর দেখি আর অনেক ভাই জয়েন করছইন। নাইম এমডি জাহান ভাই কইছইন, "আমাকে অ্যাডমিন করো, আমি সাইপ্রাস থাকি।" সাইপ্রাস থাকি কইরা জাহান ভাই যে তাইন অ্যাডমিন করা লাগি। ভাই, আমরা ইনবক্সও আপনি যোগাযোগ করবা, অবশ্যই আমরা ম্যানেজমেন্টে যারা আছেন, ভাই, তারা আপনার লগে যোগাযোগ করবা। Thank you, ইয়ে ভাই। আর সবে বেশি বেশি করে শেয়ার করউক্কা। আর খুব সুন্দর। আবহাওয়াটা ভালা আছে। ক্লাউডি। কলেজর টাইম অই গেছে। কলেজো যাইরা। মোহাম্মদ সুজেলে কইরা, "আমারে চিনো না নি ইকবাল ভাই?" আমি তো চিনি আর দেওয়া ভাই, কিতা কথা, তুমি আছো নি বালা? মোহাম্মদ জানাইন ভাই, ভাই, তাইন অনেক হিস্টোরিক্যাল প্লেস দেখাইতা পারবা। তো ওকে, সমস্যা নাই, আপনি আপনার শহর। রানী কলেজ, ওই তো স্কুলো যাইতা তাইন। আমরা তো মেঘের বালা ভাই, আমরা আছে, রাজমহল আছে, চাঁদ আছে। সামনে যাই, এটা দুবাইতে পারি আমরা। গাড়ি, দুবাই। 40 টাকা আছে। আবার লইছেন নি কেজি? না, লইতাম। তো কিতা তিতা না মিঠা? 100 কেজি 100 না হইলে, মানে, খাইয়া যেতাম না নি আমরা? খাও, খাইতে। খুবই, ভিউয়ার্স, খাইতে খাইতে আমার খুবই। বেশি 2 কেজি খাইছো, 2 কেজি হয়, এটা খাও গা। এখন যে আমি নেই না, হ্যাঁ? আমি যদি খাইয়া যদি নেই না। এমন তো কইলাম না, বেশি 2 কেজি, খাইছে 2 কেজি। ও, কিতা কইলা, বুঝছি না। একটা একটা করে খায়। একটা একটা 2 কেজি মাইনষে খাইছো, এটা 2 কেজি বেচছো। ও, আফায় কইলা যে আফায় নিতা, এটা দাম বেশি লাগে নি কিতা আফার কাছে? এবার লেগে সিজন শেষ। কত করে কইলা কেজি? 140। 140 হইলে বেশি, আমার কাছেও লাগে আফা বেশি। দাম মাই মাই এখন, তাই না আমার এখন রোজা রাখছি কি কম বেশি? না। সফরি নেই? গাছর নি আপনার? এটা কত করি? এটা পিস? 60 টাকা কেজি নি? আপনার গরম নি এটা? ভিউয়ার্স, সফরি এটা, তাজা সফরি, খুব মজা হইব। তা টেস্ট নি খাইতে? তোমার নাম কিতা? ফয়সাল আহমেদ। বাড়ি কই? বাড়ি কিশোরগঞ্জ। কিশোরগঞ্জ। এখানে কতদিন ধরে আইছো? তাহলে কতদিন ধরে থাকো? রেগুলার? 1 মাস। দুবাই। আমরা ক্লাব ভাই। কিতা কথা? লাইভ চলে ক্লাব ভাই। ওই আছি ভালাই। দেশ বিদেশ সব আমি দেখি আর তারে যে আমরা কিতা এখন টেস্ট নি, দেখি যাই নি আমরা একটা। আমি এই কই, আমি পুরা তো খারাপ। আমরা খেলাপ ভাই, তাই একজন চাকরিজীবী মানুষ। খেলাপ ভাই, আমরা সিলেটের লন্ডনের নিয়মিত ভিউয়ার। খেলাপ ভাই, দেশ বিদেশের সবে দেখরা, কিছু কইবা নি? সকলে আল্লাহ তাআলা খুশি, আল্লাহ তাআলা। আপনার তো বিদেশ কেউ আছে? কেউ তো আছেন সবাই। কে আছেন কোন কাছে? মামা, নানি, খালা, সব ওই লন্ডন। লন্ডন নি? লন্ডন, তারার নাম কইতা পারবা নি কই দুইজন? হয়তো তারা কিবা দেখরা বা পরে দেখতা। আলমগীর হোসেন, এরপরে সুমন মামা, মহিত মামা। ও, তারার উদ্দেশ্যে কিছু কইবা নি? বিদেশ যারা আছে। ভালা আছে, সব ভালা আছে। ভালা থাকতা, না নি? তার ভালা আছে না নি, কে ভাই? ও, এমরা খাও? না, না, খাও ভাই। ওই তো সবকা, ভাই, এমরা কেরা খাইতা, এমরা খাওয়া লাই। তো আমি পয়সা লই আমরা। কত এমরা? একটা এমরার দাম 8 টাকা। 8 টাকা দিলেন। এমরা বেশি। মসজিদ এটা, ও যেটা ওটা লেখা আছে, দেওয়ানি মসজিদ। আরবার দেখা অইবো কোনো এক সময় কোনো একটা জায়গা নিয়া। আর তো পর্যন্ত বিদায়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।